สวัสดีค่ะรายการวิกสยามสามสาวค่ะดิฉันตรีดาวอภัยวงศ์สุขุมค่ะดิฉันวรขวัญพลจันทร์ค่ะและปริดามโนมัยพิบูลย์ค่ะเสียงต่ำเลยนะ ไม่สามารถปรับให้สูงกว่านี้ได้แล้ว ได้ค่ะเข้ากันดีนะคะ รายการนี้เป็นรายการใหม่ค่ะแต่ว่าเป็นรายการที่จะรวบรวมภาพยนตร์และละครจากทั่วทุกมุมโลกเลยนะคะมากระเทาะตีแผ่แล้วก็ถอดรื้อเพื่อที่จะทำให้เราเข้าใจค่ะว่าภาพยนตร์และละครนั้นมันมีอิทธิพลและมีอำนาจต่อความคิดของคนในโลกนี้มากน้อยขนาดไหนค่ะค่ะแล้ววันนี้นะคะเราก็จะมีภาพยนตร์3เรื่องนะคะที่เราจะมาพูดคุยกันในรายการนะคะเพื่อจะดูถึงเรื่องของผู้หญิงกับอำนาจเราเริ่มกันโดยเรื่องแรกนะคะชื่อ The Queen เป็นภาพยนตร์รางวัลออสการ์เมื่อประมาณ 2-3 ปีก่อนนะคะ The Queen เนี่ยเล่าเรื่องของสมเด็จพระราชินีนาถอลิซาเบธที่2แห่งสหราชอาณาจักรอย่างไรก็ตามเราไปดูเทรลเลอร์กันก่อนค่ะGood evening, ma'am. I'm sorry to disturb, but it's the Princess of Wales. Why? What's she done now? I have some very sad news to bring you. Diana, Princess of Wales, has died after a car crash in Paris. The Prime Minister, Tony Blair, is about to make a statement. Princess Diana touched the lives of so many others. She was the people's princess.No member of the royal family will speak publicly about this. Diana's no longer a member of the royal family. What are you talking about? Charles, this is a private matter. We do things in this country quietly, with dignity. Will someone please save these people from themselves? Questions are being asked about why the Queen hasn't addressed her subjects at this time of national grief. The Prime Minister for you, ma'am. You've seen today's papers.70% of people believe that your actions have damaged the monarchy. Who does he think he's talking to? You imagine I'm going to drop everything and come down to London before I attend to my grandchildren? Then you're mistaken. Try and see it from her perspective. She's been brought up to believe it's God's will. She is who she is. I think we should leave God out of it.What would you suggest, Prime Minister? Some kind of a statement? The moment for statements has passed. Are you all right? Something's happened. There's been a change, some shift in values. Maybe he's got a point. What if my actions are damaging the crown? I prefer to keep my feelings to myself. Foolishly, I believe that was what the people wanted from their queen.When you no longer understand your people, maybe it is time to hand it over to the next generation.ค่ะสำหรับเรื่อง The Queen นะคะเป็นในแง่ของผู้หญิงกับอำนาจเนี่ยความน่าสนใจของ The Queen คือพูดถึงชีวิตของอลิซาเบธ Queen Elizabeth ในเวลาที่เขาจะต้องต่อสู้เพื่อดำรงไว้ซึ่งอำนาจที่มีอยู่เพราะฉะนั้นเรื่องเนี่ยเริ่มต้นช่วงที่สนุกที่สุดคือสมัยตอนที่เจ้าหญิงแดน่าเสียชีวิตทุกคนรู้อยู่แล้วว่าเมื่อแดน่าเข้ามาเนี่ยปัญหาใหญ่ที่เกิดขึ้นคือความสั่นคลอนของราชวงศ์และบัลลังก์ของราชินีอังกฤษทำให้เมื่อคอนฟลิกต์เริ่มต้นที่ตัวเจ้าหญิงแดน่าตายจะเกิดอะไรขึ้นกับเดอะควีนนั่นคือสิ่งที่ภาพยนตร์นำเสนอใช่แล้วใช่ค่ะมาภาพยนตร์เรื่องที่สองส่วนเรื่องที่สองที่เราจะดูกันวันนี้คือ The Iron Lady นะคะซึ่งเป็นภาพยนตร์เกี่ยวกับนางมาร์กาเร็ตทัชเชอร์ซึ่งเป็นนายกรัฐมนตรีหญิงคนแรกของประเทศอังกฤษและคนแรกของยุโรปด้วยค่ะลองไปดูเทรลเลอร์กันเลยค่ะ One's life must matter Not like you looking back Don't to dig around too deep, Em. You don't know what you might find Welcome to the madhouse. One simply has to maximize your appeal, make you look and sound like the leader that you could be. If you're calling Mr. Thatcher. Dennis! Yes, I want authority, I want conviction. Dennis! Yes. No. You look magnificent. I've decided to run. Are you saying you want to be Prime Minister? This is my duty. It's ambition that's got you this far. Ambition!And the rest of us, me, children, we can all go to hell. Where there is discord, may we bring harmony. Shoulders
back, tummy's in. She heads the most hated government this country has known. The knives are out. We can't possibly buckle at the first sign of difficulty. No one is saying we have to buckle. Yes, the medicine is harsh, but the patient requires it. One must be careful not to test one's colleagues' loyalty. Cowardice. The Falkland Islands belong to Britain, and I want them back. If we are going, we have to go now. We will stand on principle, or we will not stand at all. With all due respect, when one has been to war... With all due respect, sir, I have done battle every single day of my life. Our party and our country need a new leader. Throw in the towel now, love. They'll destroy you. Gentlemen, shall we join the ladies? เป็นเนาะจบไปเรื่องที่สองเป็นเรื่องที่แบบผู้หญิงยิ่งใหญ่คนหนึ่งอ่ะมากๆเลยนะคะซึ่งเรื่องจะเปิดตอนที่มาร์กาเร็ตทัตเชอร์เนี่ยแก่แล้วไม่ได้เป็นนายกแล้วนะคะแล้วก็ป่วยด้วยป่วยด้วยใช่ด้วยโรคอัลไซเมอร์แล้วก็เรื่องก็จะเล่าแบบไปกลับมาในอดีตซึ่งน่าสนใจมากๆใช่คือเดี๋ยวต้องเรียนคุณผู้ชมก่อนนะคะว่าการนำภาพยนตร์ทั้ง3เรื่องเนี่ยเดี๋ยวเรื่องสุดท้ายเดี๋ยวจะบอกคือเรื่องอะไรเนี่ยมาพูดในรายการนี้เนี่ยเราไม่ได้จะพูดในมุมมองของว่าภาพยนตร์เรื่องนี้ทำดีหรือไม่บทดีหรือเปล่าเล่นดีหรือเปล่าไม่ใช่นะคะแต่เราจะเรียนรู้ภาพยนตร์เหล่านี้นะคะผ่านตัวละครแล้วก็แนวคิดที่นำเสนอผ่านตัวละครแล้วก็เรื่องเหล่านั้นนะคะว่ามันเป็นยังไงและละครหรือหนังเหล่านี้พูดอะไรเกี่ยวกับสังคมสะท้อนอะไรเกี่ยวกับสังคมบอกอะไรกับสังคมและที่สำคัญคือเราจะกลับมามองด้วยว่าแล้วมันมีอิทธิพลกับคนไทยประเทศไทยอย่างไรไปดูเรื่องสุดท้ายค่ะที่เราจะนำมาเสนอในวันนี้นั่นก็คือเรื่อง The Lady ค่ะ The Lady ก็เป็นเรื่องของสตรีชาวพม่าหรือว่าเรียกว่าเป็นวีรสตรีของชาวเอเชียเลยเพราะว่าเธอเป็นผู้หญิงเก่งนะคะที่ต่อสู้เพื่ออิสรภาพของประเทศพม่าไปดูเทรลเลอร์กันก่อนค่ะ As a child, she witnessed history. Violence has erupted on the streets of Rangoon.She was devoted to family. How long are you going to be away? A week, or maybe two. But when her country demanded freedom, you are the only person who can lead Burma into democracy now. She became its greatest hope. Your father fought and won independence for Burma. Here's an opportunity to finish what he began. Aung San Suu Kyi, housewife and mother of two, emerged today as Burma's bright new hope for the future.We have always shared a common dream for Burma. I have always considered it to be the very thing that bound us. Every day brings new atrocities. They were picking people up and taking them away. Where are they taking me? A quarter of a century of brutal oppression will not be undone in one day. We shall not respond with violence under any circumstances. Luc Besson. There's still no sign that the Burmese military will release Aung San Suu Kyi. We, her family, are denied any contact with her whatsoever. Comes the true story. If she ever leaves Burma, they will never allow her to return. Of a woman who spoke from the heart. You are free to choose your husband and children or your country. And what kind of freedom is that? And gave a voice to her people. The Nobel Prize laureate Aung San Suu Kyi. If you die, your people lose their best defender. Michelle Yeoh, David Thewlis.
็นเทรลเลอร์ของเรื่อง The Lady นะคะซึ่งได้มิเชลโยมานะคะเป็นนักแสดงนำเรื่องราวขององซานซูจีเนี่ยถ้าพูดถึงแฟนๆการเมืองเนี่ยก็คงรู้จักกันดีอยู่แล้วแต่ว่าในภาพยนตร์เรื่องนี้เนี่ยก็จะเน้นในเรื่องของความรักมากกว่าใช่คือถ้าดูไปที่ต้องถกน่าจะเห็นว่ามันเป็นเรื่องรักมากกว่าเรื่องการเมืองใช่อ่ะค่ะเอาละค่ะคุณผู้ชมจะเอ๊ะเอามาให้ดูสั้นๆแบบนี้แล้วมันจะเข้าใจได้ยังไงคืออย่างที่เรียนว่าประเด็นของเราเนี่ยนะเราไม่ได้จะมาพูดเรื่องหนังบทละครแต่เรากำลังจะพูดว่าหนังทั้ง3เรื่องเนี่ยมันสะท้อนอะไรให้กับพวกเราบ้างใช่แล้วประเด็นหลักๆที่เราจะคุยกันก็คือว่าการนำเสนอความเป็นผู้หญิงการที่ผู้หญิงเหล่านี้ได้เป็นผู้นำและผู้หญิงเหล่านี้ได้มาซึ่งอำนาจและจัดการให้อำนาจนั้นยังคงอยู่และไม่ยอมให้ใครได้อำนาจห่วงกันอย่างไรบ้างนะคะคือรักษาอำนาจอย่างไรใช่ใช่นั่นคือสิ่งที่เราจะคุยต้องเพิ่มเติมนิดนึงก่อนว่าผู้หญิงทั้ง3คนนี้ยังมีชีวิตอยู่มีตัวตนจริงมีชีวิตอยู่แต่ว่าที่เราจะพูดในวันนี้เนี่ยเราจะพูดถึงเขาทั้ง3คนในแง่ที่ภาพยนตร์นำเสนอเราจะไม่ได้พูดในเรื่องของชีวิตจริงชีวิตจริงในสังคมจริงๆค่ะคุณผู้ชมต้องแยกนิดนึงนะคะว่าชีวิตจริงของคนที่มีอยู่เนี่ยอาจจะไม่เหมือนในละครหรือหนังแต่ว่าหนังหรือละครอาจจะสร้างให้เขาเนี่ยมีความสำคัญหรือพิเศษในบางประการขึ้นมานะคะซึ่งวันนี้เราจะคุยถึงคน3คนนี้จากภาพยนตร์นะคะสมมติว่าเรื่องที่นักภาพยนตร์นำเสนอคือเรื่องจริงทั้งหมดนะคะอ่ะเรามาดูกันก่อนถ้าเราจะตั้งคำถามว่าผู้หญิงกับอำนาจอำนาจของผู้หญิงเนี่ยมันจะมีตอนไหนตอนที่เธอมีตำแหน่งหรือเปล่าหรือว่าผู้หญิงมีอำนาจมากกว่านั้นจริงๆใน3เรื่องนี้วิธีการได้มาซึ่งอำนาจแตกต่างกันโดยสิ้นเชิงคืออย่าง The Queen เนี่ยก็รู้อยู่แล้วว่าสืบราชบัลลังก์มาเพราะฉะนั้นอำนาจมาโดยง่ายดายอยู่แล้วเพราะว่าเกิดมาในครอบครัวนี้ใช่ใช่มั้ยแต่ถ้าอย่าง Margaret Thatcher ความสนุกก็คือต้องต่อสู้มาเพื่อให้ได้กว่าจะได้มาซึ่งอำนาจแต่ประเด็นที่มันยังคงอยู่สำหรับหนังทั้ง2เรื่องนี้ที่ใช้ผู้หญิงเป็นตัวนำก็คือเมื่อได้มาแล้วซึ่งอำนาจมันไม่ได้จบแค่ได้อำนาจแล้วจบมั้ยคะอำนาจต้องยังคงอยู่และจะทำอย่างไรให้อำนาจยังอยู่ในมือเราใช่ซึ่งทั้งสองเรื่องพูดถึงตอนที่อำนาจมันโดนสั่นคลอนถูกต้องถูกต้องทีนี้พูดถึงสองเรื่องไม่พูดถึง The Lady The Lady ไปไหนอ่ะเรื่องอื่นนิดนึงนะคะคือสองเรื่องที่พูดถึงเนี่ยเราเรียกว่าเป็นมุมมองของผู้นำทางตะวันตกใช่ไหมคะแต่ว่า The Lady นี่พูดถึงองซานซูจีซึ่งถือว่าเป็นเขาเรียกว่าอะไรวีรสตรีได้มั้ยของชาวพม่าซึ่งเป็นชาวตะวันออกนั่นเองนะคะซึ่งเราจะแยกตะวันตกกับตะวันออกคราวนี้เรามาดูกันว่าสองคนเนี้ยคือควีนอลิซาเบธแล้วก็มาร์กาเร็ตแทชเชอร์เนี่ยเขาได้อำนาจมาได้อย่างไรแล้วเขารักษาอำนาจยังไงคืออลิซาเบธเนี่ยตามประวัติแล้วก็คือสืบทอดอำนาจโดยตรงมาจากตัวพ่อแม่ใช่ไหมคะแล้วก็แต่ความน่าสนใจของตัวควีนอลิซาเบธก็คือเขาอยู่ในยุคที่อังกฤษกำลังถูกการเปลี่ยนแปลงใช่คือจากวันที่กษัตริย์เป็นทุกอย่างกลายเป็นวันที่กษัตริย์ต้องเริ่มจ่ายภาษีหรือไม่เป็นวันที่ควีนเริ่มใช้รถไฟใต้ดินคือมันเป็นช่วงที่กำลังเปลี่ยนถ่ายระหว่างโลกเก่ากับโลกใหม่โลกขนบกับโลกโมเดิร์นโลกที่คนเริ่มเชื่อมากขึ้นว่าทุกคนมันเท่ากันนะยูจะมาใช้เงินมีขบวนนำมันยังไม่ได้แล้วเพราะฉะนั้นตัวอลิซาเบธเนี่ยต่อสู้มากที่จะคือตัวเขาเองเขารู้สึกเขาต้องรักษาขนบเดิมๆจิตวิญญาณของความเป็นหัวอนุรักษ์แต่เขาก็รู้ว่าโลกกำลังเปลี่ยนไปและหลังสงครามโลกครั้งที่2เป็นต้นมาบัลลังก์ก็แย่ลงและในเมื่อวันที่มีดาน่าขึ้นมาเป็นเจ้าหญิงขวัญใจชาวอังกฤษสมัยใหม่และคนทั่วโลกด้วยนะอันนั้นเป็นประเด็นใหญ่มากว่าคือทุกคนจะมองว่าดาน่ากับควีนเนี่ยมีปัญหากันตลอดในขณะที่ควีนจะไม่เคยตอบโต้คือมีปัญหานี่มีปัญหาในฐานะควีนกับเจ้าหญิงหรือมีปัญหาในฐานะแม่สามีกับลูกสะใภ้มันเป็นในลักษณะไม่ใช่เพอร์ซันอลนะคะแต่มองว่าเขาคือตัวตนที่อยู่คนละขั้วของเวทีมวยและคนในอังกฤษมองอย่างนั้นจำได้ว่าตอนเรียนอยู่สมัยที่แดนน่าเสียชีวิตเนี่ยเคยเข้าห้อง สตรีม แล้วก็มีห้องไปน้ำป้านั่งคุยกันทุกคนเนี่ยถกกันและประเด็นที่ถกที่เขาก็ซิปกันเองในห้องก็คือว่าเขาเชื่อว่าควีนเนี่ยคงวางแผนแล้วเราก็แบบไปถึงนั่นเชียวหรอคือในใจคนอังกฤษลึกๆเนี่ยมองเริ่มมองราชบัลลังก์ว่าใจร้ายกับตัวเจ้าหญิงแดนน่าดังนั้นพอหนังเปิดเรื่องตอนที่แดนน่าเสียชีวิตปุ๊บ
คำถามคือแล้วราชวงศ์จะอยู่อย่างไรมันก็เลยสนุกมากเพราะเริ่มต้นด้วยคอนฟลิกต์และเป็นคอนฟลิกต์ที่รุนแรงมากว่าควีนเนี่ยจะคือถามว่าควีนตัวจริงเป็นอย่างควีนในเรื่องไหมตอบไม่ได้แต่รู้แหละว่าควีนก็โดนบททดสอบนี้เหมือนกันแม้กระทั่งในชีวิตจริงแล้วไอ้ความเป็นหนังเนี่ยมันเรียลลิสติกมากขนาดที่ว่าไม่ได้พยายามทำให้เห็นว่าควีนชนะตั้งแต่ฉากแรกคือถ้าเป็นหนังในตะวันออกบางเรื่องต้องทำได้ไงต้องทำหน้าเสียดสีบางเรื่องเนี่ยนะคะคือจะชนะตั้งแต่ฉากแรกเลยไม่รู้ว่าจะดูอีก4ชั่วโมงหลังจากนั้นทำไมคือฮีโร่ต้องเป็นฮีโร่อะไรวีรสตรีต้องเป็นวีรสตรีตั้งแต่ต้นไปจนจบเพราะเราคุยกันนอกจอก่อนที่จะเข้ามาถ่ายว่าความสนุกของหนังเหล่านี้คือเรารักตัวละครที่ถูกสร้างมาเพราะเราเห็นว่าเขาต้องต่อสู้ขนาดไหนใช่คือการต่อสู้คือหมายความว่าเวลาที่เราจะเห็นอกเห็นใจใครก็ตามเนี่ยเราจะเห็นว่าเขาต่อสู้กับปัญหาและอุปสรรคเพราะฉะนั้นหนังหรือละครที่ดีเนี่ยก็จะมักเริ่มต้นจากความขัดแย้งหรือปัญหาของตัวละครที่ตัวละครหลักต้องดิ้นรนแล้วก็ดูแล้วแบบจะชนะไหมจะผ่านได้ไหมแล้วเราต้องมีส่วนร่วมไปด้วยกับการเดินทางนั้นก็ถึงจะรักตัวละครค่ะต่อค่ะต่อได้ไหมนะโอเคเพราะฉะนั้นพอแดนหน้าเมื่อยังดีเลยจำได้ดีครับพอแดนหน้าเสียชีวิตเนี่ยตัวควีนเนี่ยก็เจอความกุลาหลในชีวิตมากเพราะว่าแดน่าเนี่ยไม่ได้อยู่ในราชบัลลังก์แล้วในเวลานั้นเพราะเขาได้แยกกันอยู่กับชาร์ลส์แล้วก็จะมีบททดสอบว่าข้อหนึ่งจะลดธงลงไหมจะทำอย่างนู้นคือตามธรรมเนียมของพระราชวงศ์จะทำหรือไม่ควีนก็บอกว่าทำไม่ได้แต่ตัวโทนี่แบลร์ซึ่งเป็นนายกตอนนั้นก็บอกว่าเอ้ยถ้าพูดถึงในเชิงความนิยมและสิ่งที่คนอังกฤษทั้งประเทศคาดหวังจะทำอย่างไรควีนเรียนรู้มันมีไลน์มันมีประโยคที่ควีนพูดเลยว่าทุกวันนี้คุณค่าหรือ value ในสังคมมันเปลี่ยนไปแต่ฉันเนี่ยยังอยู่ในฉันคือคนที่ต้องทำหน้าที่ที่ต้องแบก value เก่าแล้วฉันจะทำยังไงแล้วฉันไม่ได้มีหน้าที่จะมานั่งอธิบายให้ประชาชนทุกคนยอมรับได้เพราะว่าทุกคนไม่ยอมรับอันนี้คือบททดสอบว่าแล้วควีนจะเลือกอะไรจะตัดสินใจอย่างไรและเราก็เห็น process ที่ควีนเรียนรู้ใช่ไหมแล้วความสำคัญที่สุดของการที่ควีนเรียนรู้คือการที่เป็นควีนที่เผชิญกับความรู้สึกและความเข้าใจของประชาชนไม่ใช่ควีนที่มาโดยศักดินาใช่คือเรื่องนี้ทำให้ควีนอลิซาเบธที่2เนี่ยดูเป็นมนุษย์ใช่ใช่เราเห็นเขาในฐานะควีนที่ต้องแบกรับภาระเราเห็นเขาในฐานะย่าเราเห็นเขาในฐานะแม่ค่ะในฐานะภรรยาด้วยอะไรเงี้ยซึ่งเขาเป็นมนุษย์มากๆตอนที่มันมีช่วงที่เขาต้องขับรถเข้าไปตรงที่ไปเจอกวางอะไรเงี้ยจุดตรงนั้นของเขาอะไรเงี้ยซึ่งมันแบบเป็นจุดที่แบบเนี่ยเขาคือมนุษย์ผู้หญิงคนหนึ่งที่ต้องสู้กับความรู้สึกของตัวเองใช่คือดูแล้วเห็นอกเห็นใจไหมนะคือในฐานะแบบถ้าคิดว่าเป็นผู้หญิงด้วยกันเนี่ยก็รู้สึกว่าชีวิตเขาลำบากมากนะการอยู่ในบัลลังก์ซึ่งไม่ได้เลือกใช่เพราะจริงๆใครคิดว่าเป็นเจ้าสบายคือถ้าดูชีวิตอลิซาเบธแล้วคือทำอย่างอื่นดีกว่ามั้งใช่เพราะว่าเขาเกิดมาพร้อมกับโลกที่ต้องแบกใช่แล้วมันมีไลน์ของเขาที่พูดแบบว่าเนี่ยนายกคนแรกที่นั่งตรงนี้คือเชอร์ชิลล์ซึ่งใจดีมากพอที่จะสอนเด็กผู้หญิงคนนึงที่ไม่ประสีประสาอะไรเลยอะไรเงี้ยคือมันเป็นสิ่งที่เขาไม่ได้เลือกแต่เขาต้องรับค่ะคือเรียกว่าตำแหน่งผู้นำอื่นๆเนี่ยอย่างเช่นประธานาธิบดีหรือนายกรัฐมนตรีมันเกิดจากความสมัครใจของคนนั้นที่ลงเลือกตั้งถูกไหมคะแต่ว่าตำแหน่งพระราชินีอังกฤษเนี่ยไม่ใช่เลยมันมาโดยสายเลือดใช่ไหมคะก็คือไม่รู้ว่าจะอยากเป็นหรือไม่แต่ก็ต้องเป็นแล้วบทสรุปของหนังเนี่ยท้ายสุดพยายามจะบอกนะว่าคนที่มันจะเป็นควีนจะเป็นผู้นำที่แท้จริงมันไม่ได้มาด้วยการได้ราชบัลลังก์มันไม่ได้การสืบทอดทางสายเลือดแต่มันมาจากอยู่เป็นควีนของจิตใจของคนทางประเทศอังกฤษแล้วสิ่งที่มันเป็นคอนฟลิกต์ของเขาคือเขาต้องได้มาในสิ่งเหล่านี้แล้วเขาจะทำอย่างไรแล้ววิธีรักษาอำนาจของควีนเขาทำไงอะวิธีรักษาอำนาจของควีนในหนนี้เนี่ยอำนาจมันยังคงอยู่แต่อำนาจเนี่ยถูกเทสจากความประชานิยมของประชาชนซึ่งก่อนหน้านั้นถูกแย่งไปเพราะมีแดน่าและพอแดน่าเสียชีวิตเนี่ยไอความเป็นประชานิยมเนี่ยมันย้อนกลับมาทำลายบัลลังก์ใช่แล้วช่วงนั้นในหนังเนี่ยมันจะเป็นช่วงที่แบลร์โทนี่แบลร์เพิ่งได้ขึ้นเป็นนายกรัฐมนตรีไม่กี่วันแล้วเป็นนายกรัฐมนตรีจากพรรคแรงงานใช่คือพรรคแรงงานมันสำคัญไงคะถึงบอกว่าทำไมจะต้องเอามาเทียบกับควีนไงคือเหมือนเพราะว่าพอโทนี่แบลร์มาจากพรรคแรงงานแล้วก็
ขึ้นมาแล้วก็มีอิทธิพลกับเหตุการณ์นั้นเนี่ยมันแตกต่างไงกับคือตอนที่แปลขึ้นมาเนี่ยแปลเป็นนายกรุ่นใหม่หนุ่มและเหมือนจะหน้าตาดีตอนนั้นคือหนุ่มมากๆนะสมัยแปลในตอนนั้นตอนที่แปลได้คนแรกแล้วก็พรรคแรงงานไม่ได้รับเลือกมาหลายปีมากแล้วตอนนั้นคือคอนเซอร์เวทีฟใช่ก็เพราะฉะนั้นพวกคอนเซอร์เวทีฟก็จะอยู่ชิดกับราชบัลลังก์นะในวันดีคืนดีที่พรรคแรงงานขึ้นมาเนี่ยมันเป็นการเหมือนกับเปลี่ยนไปที่บทใหม่ของหนังสือเล่มหนึ่งเพราะฉะนั้นสำหรับควีนเนี่ยก็ตายแล้วมีนายกซึ่งมาจากพรรคแรงงานซึ่งมันก็เหมือนมวยคนละฝั่งใช่แล้วมาเกิดเหตุการณ์ไดอาน่าซึ่งแบบไดอาน่าคือราชวงศ์ที่สมัยยังเป็นราชวงศ์ที่ออกสื่อตลอดเวลาใช่ที่พูดกับสื่อตลอดเวลาซึ่งในหนังเนี่ยใช้ฟุตเทจจริงฟุตเทจจริงคำสัมภาษณ์จริง อะไรเงี้ยออกมาซึ่งแบบก็ทำให้เราเห็นชัดเจนมากว่าเนี่ยคือคนละฝั่งกับควีนกับจุดยืนของควีนในโดยสิ้นเชิงแล้วหนังเนี่ยก็ค่อนข้างชี้นำบ้างเนาะคือเราไม่รู้ว่าตัวจริงควีนเป็นยังไงนะคะแต่ว่าวิธีที่เราเนี่ยคนดูเนี่ยจะเรียนรู้ความเป็นควีนและความดีของควีนผ่านการเปลี่ยนแปลงของแบลร์เพราะแบลร์ตอนเข้ามาก็แบบแรงงานจ๋าพร้อมที่จะต่อสู้กับราชบัลลังก์แต่สักพักเมื่อได้เริ่มใกล้ชิดควีนแบลร์นั่นแหละที่ตอนซีนท้ายๆเนี่ยจะมีแบลต่อสู้กับภรรยาตัวเองที่ซ้ำไปที่ยานหรอกใช่ต่อสู้ว่าจริงๆแล้วควีนดีนะต่อสู้แบบคนที่ทำงานด้วยกับตัวเองว่าแบบพวกคุณไม่รู้จักเขาทุกคนไม่รู้ผู้หญิงคนนี้แบกรับอะไรยังไงบ้างอะไรเงี้ยคือทำให้เห็นว่าสุดท้ายเนี่ยแบลเนี่ยนับถือ respect ใช่แล้วยอมรับควีนเป็นแบบเป็นพระราชินีตัวจริงในหัวใจก็คือเรียกว่าในที่สุดควีนก็รักษาอำนาจได้จนถึงปัจจุบันนี้นะคะจากภาพยนตร์ที่ตลกมากคือตัวละครเจ้าอื่นๆในเรื่องเกิดอะไรตลกหมดเลยตลกมากคือแบบตัวชาลส์กลายเป็นแบบตัวตลกที่แบบทำอะไรไม่ได้ไม่ได้เรื่องอะไรนะคืออันนี้ก็เป็นเขาเรียกว่าเป็นอิสรภาพของคนเขียนบทเนาะที่อยากจะสะท้อนมาซึ่งเจ้าฟ้าชายชาวตัวจริงอาจจะไม่ใช่อย่างนั้นแต่นี่คือในภาพยนตร์ที่เขาทำให้เป็นก็ย้ำเหมือนเดิมเพราะว่าจะย้ำเพื่อให้ควีนเป็นภาพที่แข็งแรงใช่หรือเปล่าดูกลมใช่กลายเป็นว่าราชวงศ์คนอื่นที่เป็นผู้ชายเนี่ยไม่ว่าจะเป็นชาลส์หรือว่าเป็นสามีของควีนคือฟิลิปเนี่ยดูแบบแบนสนิทแบนสนิทแต่ว่าไอ้ข้อดีของหนังเรื่องนี้คือท้ายสุดบทสรุปก็คือควีนเนี่ยเรียนรู้ว่าการจะเป็นควีนซึ่งก็รวมถึงการยังคงอยู่ซึ่งอำนาจคือควีนจะต้องเรียนรู้กับประชาชนว่าจริงๆแล้วประชาชนต้องการอะไรต้องประนีประนอมและการเป็นราชินีคือมันจะต้องเป็นราชินีที่ได้ครอบครองจิตใจของคนทุกคนนั่นคือสิ่งที่ควีนเรียนรู้นะคะนั่นก็คือจาก The Queen, The Queen. มาที่เรื่องที่2นะคะ The Iron Lady ซึ่งเรื่องนี้ก็มีความใกล้เคียงกับเรื่อง The Queen นะคะแต่ก็เป็นเส้นทางที่ต่างกันตรงที่ว่า Margaret Thatcher เนี่ยเริ่มต้นเนี่ยจากเป็นแค่ลูกสาวของพ่อค้าเจ้าของร้านชำแล้วก็ต้องพยายามไต่เต้าดิ้นรนจนเป็นผู้หญิงที่สามารถเข้าออกซฟอร์ดได้และเข้าไปเล่นการเมืองแต่จริงๆเนี่ยหนังต้องบอกว่าหนังทำอะไรทำยังไงล่ะใส่ทำให้สีสันของมาร์กาเร็ตเทชเชอร์เด่นขึ้นมากว่าความเป็นจริงเพราะความจริงคือมาร์กาเร็ตเทชเชอร์ไม่ใช่ผู้หญิงคนแรกที่เข้าไปอยู่ในสภาจริงๆมันมีผู้หญิงคนอื่นอีกแต่ว่าภาพที่นำเสนอออกมาคือแบบโอ้ผู้หญิงคนเดียวเลยหมวกสีฟ้าอยู่คนเดียวอะไรอย่างนี้ก็เป็นภาพยนตร์ที่เห็นว่าแทชเชอร์เนี่ยจริงๆแล้วเขาเป็นคนที่มีความใฝ่ฝันแล้วก็มีความรู้สึกว่าอยากที่จะทำงานรับใช้ประชาชนตั้งแต่เขาอายุน้อยแล้วเขาก็เป็นคนที่มีความมุ่งมั่นใช่ไหมมุ่งมั่นแล้วก็ต่อสู้ใช่ไหมคะ9ปีนะกว่าจะชนะได้เป็นส.ส. 30ปีกว่าจะได้เป็นนายกแล้วในตำแหน่ง11ปีนั้นโหเจอเรื่องอะไรมากมายแล้วมันมีลายที่น่าสนใจมากค่ะคืออย่างในวัฒนธรรมเราเนาะบางครั้งเราจะหลีกหนีความวุ่นวายหลีกหนีสงครามหลีกหนีความขัดแย้งแต่มีลายนึงตอนที่แทชเชอร์ตัดสินใจว่าจะต้องต่อสู้แล้วเอาหมู่เกาะโฟกแลนด์กลับมาคนในคาบิเนตคนในคณะรัฐบาลก็บอกว่าไม่ได้นะสิ่งเหล่านี้จะทำให้เราต้องกลับเข้าไปสู่สงครามแทชเชอร์บอกว่าโอ้ฉันอยู่ในสงครามทุกวันซึ่งนั่นคือสิ่งที่มันคือความกล้าหาญของผู้หญิงคนหนึ่งที่จะบอกว่าไม่ว่าฉันจะอยู่ในรัฐสภาไม่ว่าฉันอยู่ที่บ้านไม่ว่าฉันอยู่ในออกซฟอร์ดทุกวันคือการทำสงครามและอย่างในที่น่าสนใจมากของเรื่องนี้ค่ะคือเวลาเราดูไปเนี่ยเราไม่ได้รู้สึกเห็นด้วยกับทุกอย่างที่มาร์กาเร็ตแทชเชอร์ทำไม่เลยนะแต่ว่าเรามีความรู้สึกร่วมไปกับการต่อสู้ของเขาอย่างมากเรารู้สึกว่าแบบผู้หญิงคนนี้น่านับถือตรงที่ว่าเขาดิ้นรนต่อสู้มุ่งมั่นแล้วยอมแลกอะไรหลายๆอย่างเพื่อสิ่งที่เขา
เขาคิดว่าเป็นสิ่งที่เขาควรทำเขาแลกนี่แลกทั้งหมดเลยนะแลกทั้งชีวิตครอบครัวชีวิตแต่งงานแลกชีวิตของลูกโหภาพที่แบบว่าลูกวิ่งตามรถแล้วร้องไห้แม่อย่าไปแม่อย่าไปอะไรเงี้ยคือเราดูแล้วก็แบบคือผู้หญิงคนนี้หนังนำเสนอให้เห็นว่าผู้หญิงคนนี้แลกจริงๆแล้วนี่คือแบบแล้วนี่คือชีวิตจริงไงใครมันจะได้อะไรมาฟรีๆมันคงไม่มีเนาะคือเดิมพันที่เธอใส่คือหมดทั้งชีวิตจริงใช่เพื่อให้ได้มาซึ่งอำนาจแล้วมันเป็นน่าสนใจที่ยังอยู่ที่ตรงนี้นะได้อำนาจมาโครงเรื่องหลักของเรื่องมันเปิดตอนที่แทชเชอร์แก่มากแล้วแล้วต้องต่อสู้กับโรคอัลไซเมอร์ของตัวเองแล้วต่อสู้กับความรู้สึกที่ว่าแบบฉันยังไม่อยากเป็นผู้หญิงแก่ที่แบบหลงลืมไม่อยากเป็นผู้หญิงเสียสติอะไรเงี้ยฉันยังคงเป็นนายกอยู่ฉันในใจฉันยังเป็นนายกอยู่อะไรเงี้ยซึ่งมันแบบมันน่าสนใจมากแล้วเราจะเห็นไงว่าตลอดชีวิตที่เขาต่อสู้และส่วนมากก็ชนะท้ายสุดเขาก็เกือบแย่กับสงครามภายในจิตใจก็คือสงครามของโรคภัยซึ่งมันแสนจะเป็นอนิจจังใช่เรื่องนี้สิ่งที่ชอบที่สุดคือตอนไหนรู้มั้ยตอนที่สามีของคุณแทชเชอร์เนี่ยมาขอแต่งงานคือแทชเชอร์นี่มีปัญหาตรงที่ว่าในสังคมอังกฤษเนี่ยเมื่อไหร่ก็ตามที่คุณมาจากลูกหลานชำคุณจะไม่ได้รับการยอมรับเพราะเขาถือว่าการเป็นสมาชิกวุฒิสภาเองก็ดีสมาชิกสภาผู้แทนเองก็ดีเนี่ยก็จะต้องมีชาติตระกูลมีแบ็กกราวด์ที่ดีซึ่งสามีของแทชเชอร์บอกว่าที่คุณไม่ได้รับการยอมรับก็เพราะคุณเป็นลูกหลานชำแต่ถ้าคุณเป็นภรรยาของนักธุรกิจล่ะจะทำยังไงซึ่งแทชเชอร์บอกว่าฉันรักคุณมากแต่ฉันไม่ต้องการเป็นแม่บ้านฉันไม่ต้องการเป็นขาช้างเท้าหลังฉันไม่ต้องการตกชีวิตอยู่ในครัวฉันขอทำตอนสามีขอแต่งงานลืมบอกประโยคนี้ตอนนั่งดูเรื่องนี้กับสามีหันมาถามเหมือนกันก็แบบว่านี่ได้บอกอย่างนี้หรือเปล่าเนี่ยต้องใส่แบบนี้ใช่ไหมต้องเซ็นสัญญาก่อนใช่ไหมบอกว่าฉันไม่ต้องการที่จะเป็นช้างเท้าหลังนะฉันไม่ต้องการจบชีวิตด้วยการล้างจานอยู่ในครัวนะฉันไม่ต้องการทำหน้าที่เป็นเพียงแค่แม่ของลูกหรือภรรยาของสามีนะแต่ฉันต้องทำงานรับใช้ประชาชนคุณรับได้ไหมตอนนั้นก็ลุ้นสามีบอกก็แน่นอนไม่งั้นเขาจะมาขอเธอแต่งงานทำไมแล้วสามีก็ดูแลสนับสนุนการทำงานของแทชเชอร์มาโดยตลอดเลยซึ่งจะว่าไปชีวิตของเนี่ยสองผู้หญิงเนี่ยนะคะสามีสำคัญมากนะสองผู้หญิงนี่คือคุณควีนไม่ใช่คือเอลิซาเบธอันด้วยอันด้วยไม่งั้นไม่คงไม่นั่งอยู่แถวนี้นะคะคือเอลิซาเบธกับตัวมาร์กาเร็ตแทชเชอร์เพราะว่าถ้าเราไม่ได้ครอบครัวที่แข็งแกร่งคนมันจะออกมาทำงานนอกบ้านโดยไม่ต้องมาพวงข้างหลังเนี่ยไปไม่ได้คือเบสมันต้องเฟิร์มเนาะก็คือว่าสามีและครอบครัวเนี่ยสนับสนุนเต็มที่แต่เราก็จะเห็นว่าในภาพยนตร์ก็นำเสนอให้เราเห็นแล้วว่าแม้ว่าสามีและครอบครัวจะสนับสนุนแล้วอย่างเต็มที่ก็มีปัญหาถูกมั้ยเพราะว่าผู้หญิงคนหนึ่งซึ่งจริงๆแล้วเนี่ยคือแม่คือภรรยาแต่ว่าเมื่อเลือกที่จะรับใช้ประชาชนบ้านเมืองมาก่อนครอบครัวมาทีหลังเสมอมันเกิดอะไรขึ้นใช่ไหมคะมันก็เห็นอยู่แต่ว่าเธอเลือกคุณแล้วก็เศร้าเศร้าทำไมชีวิตนี้ตั้งใจจะเป็นอย่างนี้หรอหรือตั้งใจจะอุทิศตนเพื่อบ้านเมืองเหรอไม่แน่ใจแต่มันน่าสนใจว่าถ้าเกิดมันมีหนังมากมายที่ออกมาแนวเดียวกันแต่เป็นผู้ชายเป็นตัวนำใช่นะแล้วผู้หญิงเป็นมีภรรยามีผู้หญิงเป็นคนซัพพอร์ตอยู่ข้างหลังอะไรเงี้ยเป็นคนสนับสนุนอยู่ข้างหลังแต่เราไม่รู้สึกว่าตัวละครผู้ชายผิดตรงไหนที่จะไม่มีเวลาให้ครอบครัวในขณะที่เราดูเรื่องนี้เราสึกสงสารมาร์กาเร็ตแทชเชอร์กับภาพที่ลูกวิ่งตามไม่มีเวลาให้ลูกหรือว่าตอนที่แบบว่ามีช่วงที่แบบมีซีนนึงที่ทะเลาะกับสามีลูกเล่าให้แม่ฟังคือลูกไปเรียนขับรถแล้วก็เล่าให้แม่ฟังแม่นั่งไปด้วยปรากฏว่าไปเรียนน่ะไม่ดีหรอกปรากฏแม่สอนเองแม่ก็สอนได้ดีมากลูกก็ขับรถเป็นพอกลับมาบ้านเจอพ่อก็จะเล่าให้พ่อฟังว่าวันนี้สนุกมากเลยแม่สอนให้ฉันขับรถนะฉันขับยังเก่งมากกำลังจะเล่าให้พ่อฟังปรากฏว่าแม่บอกว่าเดี๋ยวแม่จะลงชิงตำแหน่งหัวหน้าพรรคพ่อก็ไปคุยกับแม่ทันทีลูกรู้สึกว่าสุดท้ายเรื่องของฉันไม่สำคัญแล้วฉันก็มาทีหลังเสมอใช่ใช่แล้วก็จะเห็นว่าเนี่ยพอมันเป็นหนังที่ผู้หญิงเป็นตัวนำพอเป็นผู้หญิงที่เป็นตัวเลือกที่จะเป็นผู้นำทางบ้านเมืองหรืออะไรก็ตามเนี่ยเขาจะนำเสนอมุมนี้ว่าผู้หญิงคนนี้จะต้องมีความรู้สึกผิด
มันจะกลายเป็นไดเลม่าของตัวละครขึ้นมาทันทีเพราะอะไรตัวละครชายไม่เป็นนะไม่มีไดเลม่านี้ไม่เป็นมันมีทัศนคติของสังคมไงไม่ว่าจะเป็นโลกซีกไหนคือจริงๆมันเป็นทัศนคติที่มากับธรรมชาติก็ผู้หญิงออกลูกอ่ะใช่ไหมมันก็คือหน้าที่หลักที่ผู้หญิงจะต้องดูแลลูกคือถ้าเทียบจากสัตว์มันก็เป็นอย่างนั้นมาตลอดทำให้คิดว่าทัศนคติเนี้ยมันปลูกฝังแล้วมันเป็นสิ่งที่หลีกเลี่ยงไม่ได้นะทั้งที่ทั้งเดอะควีนหรือมาร์กาเร็ตแทชเชอร์เนี่ยแทบจะเป็นผู้หญิงที่ยอมรับไอ้ความเป็นมัสคูลินิตี้คือความเป็นชายในเชิงหน้าที่ในเชิงการเลือกในเชิงการได้มาซึ่งอำนาจในเชิงการสร้างกระบวนการตัดสินใจแต่ท้ายสุดสิ่งเหล่านี้ก็เป็นชนะติดหลังว่าเราจะต่อสู้ยังไงแล้วกลายเป็นว่าผู้หญิงทั้งสองคนนี้คือถ้าเกิดภาพจะแบบเพอร์เฟกต์คือเธอต้องทำได้ทั้งสองสิ่งซึ่งนี่เหรอใช่ไม่ได้ไม่คือซูเปอร์ฮูแมนแต่ว่าสิ่งที่หนังสะท้อนออกมาในมุมมองของตะวันตกเนี่ยคือมันให้ความคิดที่ต่างจากตะวันออกตรงไหนอะภาพที่นำเสนอของผู้หญิงคืออันนี้เรากำลังจะจ้ำเข้าสู่เรื่องถัดไปเราจะเห็นว่าผู้หญิงเดี๋ยวแต่ยังไม่ให้เข้าถัดไปตอนนี้เดี๋ยวคุณผู้ชมเหนื่อยเราต้องคุยเรื่องตะวันตกของเราไปก่อนแล้วก็พักสักนิดนึงตอนนี้คุณผู้ชมบอกโอ๊ยอะไรอะไรกันนะแต่พูดเร็วมากผู้หญิง3คนนี้คือคุณผู้ชมคะต้องขอประทานอภัยคือเราไม่สามารถจะลดโทนการพูดให้ช้าลงกว่านี้ได้เพราะว่าเราจะคิดเร็วดุลืมคือเราจะลืมค่ะนะคะก็จะขออนุญาตพูดประมาณนี้นะคะเดี๋ยวคุณผู้ชมอยู่กับเราไปสักพักก็จะชินเองนะคะในการพูดเร็วคิดเร็วทำเร็วนะคะอ่ะเราคุยกันเรื่องนี้ก่อนว่าอันนี้คือภาพของตะวันตกใช่ที่ว่าเมื่อกี้เราบอกแล้วนะเราย้ำก่อนว่าการได้มาซึ่งอำนาจของผู้หญิงสองคนคนนึงได้โดยสายเลือดคนนึงได้โดยการเลือกเลือกที่จะเป็นและต่อสู้เพื่อถึงที่ได้ทีนี้วิธีรักษาอำนาจเมื่อกี้พี่ขวัญพูดเรื่องของเดอะควีนไปแล้วนี่เรามาดูวิธีรักษาอำนาจของมาร์กาเร็ตก่อนเพราะว่ามาร์กาเร็ตเนี่ยต้องต่อสู้กับผู้ชายที่ทั้งดูถูกเหยียดหยามเธอไม่กระทั่งเรื่องเสียงใช่คือมันจะมีฉากนึงค่ะที่แสดงให้เห็นว่าเวลาที่ผู้หญิงต่อสู้เนี่ยผู้หญิงมันจะมีลักษณะอย่างนี้คือเสียงมันแหลมมันจะแหลมโดยธรรมชาติยกเว้นพี่เป็นอันนี้พี่ต่อสู้ได้แล้วพี่ต่อสู้ชนะแล้วนะชนะมานานเปลี่ยนไม่ได้เลยโอเคเราพยายามทำเสียงต่ำอยู่นะคะดีค่ะคือว่าเสียงเธอแหลมค่ะแหลมปุ๊บก็ทำให้ถูกล้อถูกว่าถูกเสียดสีเหยียดหยามแล้วตอนที่จะลงรับเลือกเป็นหัวหน้าพรรคใช่ไหมคะที่โดนมาร์กาเร็ตแทชเชอร์ได้โดนแนะนำว่าต้องปรับเสียงต้องปรับทนการพูดต้องเรียนใหม่หมดเลยเพราะว่าไม่อย่างนั้นเนี่ยพูดไปแล้วจะดูน่ารำคาญดูเป็นเสียงลอยของผู้หญิงอะไรเดี๋ยวเราพักกันสักครู่นึงนะคะเดี๋ยวเรากลับมาพูดกันต่อดีกว่าค่ะว่านิดนึงที่เราทิ้งท้ายไปว่ามาร์กาเร็ตแทชเชอร์รักษาอำนาจของเธอได้ยังไงแล้วเดี๋ยวเราค่อยกลับมาดูผู้หญิงตะวันออกอย่างอองซานซูจีค่ะ